যদি কেউ কয়, "ফেরেশতা মানি না, জানি না", এ বেঈমান, তার মাঝে ঈমান পাওয়া যায় না। কিরামান কাতিবিন, দুই ফেরেশতা আল্লায় নিযুক্ত করছইন আপনার আমার দায়, আমরার আমলনামা লেখার দায়। দুই ফেরেশতার মাঝে একজনে আল্লারে জিকায়, "ও মালিক, অউ যে আপনার বান্দায় আপনার শানে তাসবিহ পড়িয়া যায়, এটার নেকি বা রহস্য কিতা লেখতাম আমার জানা নাই।" আল্লায় ফরমাইন, "আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নাই। আমার বান্দায় আমার শানে যে তসবিহ পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। তবে কাইল কিয়ামতের মহামিলন মেলায় যেদিন আমার দরবারো আমার গোলামরে লইয়া আইবায়, সেই দিন সুবহানাল্লাহর অপূর্ব রহস্য তসবির ভান্ডার আমি আল্লাহর কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, শুভ সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। এমনে হেতিমগঞ্জ বাজারো বন্ধুরে লইয়া বন্ধুয় আড্ডা দিবায়, সমগ্র দিন আলাপ আলোচনা করবায়, চা খাইবায়, ভুল কইরা সুবহানাল্লাহ পড়তায় নায়, আলহামদুলিল্লাহ কইতায় নায়, 12 মাসি মাত মাতবায়। নামাজ যদি ছাড়তায় নায়, নামাজ যদি ছাড়তায় নায়, নামাজর ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়তায় পারবায়। সুবহানা রব্বিয়াল আজিম কইবায়, সুবহানা রব্বিয়াল আলা পড়বায়, লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। যত রেকাত নামাজ পড়বায়, প্রতিটা রেকাতে রেকাতে সুবহানাল্লাহ, আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। হায় রে হায়, আমরা বাঙালি মুসলমানর মাঝে 80 ভাগ পরিবারো নামাজ নাই। যদি এই ওয়াজ ঠিক অইয়া যায়, আর ওয়াজর দরকার নাই। ই ওয়াজ ঠিক অয় না, আস্তা জীবন ওয়াজ শুনলে কুনু লাভ অইতো নায়। নামাজ যার ধর্মর মাঝে নাই, কুনু আমল তার হিসাব পাইতায় নায়। নমাজ অইলো ধর্মর মূল বিষয়। হুজুরে ফরমাইন, "আসসালাতু ইমাদুদ্দিন, মান আকামাস সালাতা ফাকাদ আকামাদ্দিন, ওয়া মান তারাকাহা ফাকাদ হাদামাদ্দিন।" খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম রয় না। নমাজ অইলো ধর্মর খুঁটি। যে নমাজ পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, যে নমাজ ছাড়বো, তার দ্বারা ধর্ম ধ্বংস অইবো। আমরা নবীর আমলে এক ভাগে ভাগ আছলাম, সকল নমাজি মুসলমান। নবীর ইন্তেকালের পরে আমরা দুই ভাগে ভাগ অইলাম, নামাজি মুসলমান, বেনমাজি মুসলমান। আর বেনমাজি মুসলমান আমরার সমাজো বেশি পাইলাম। অউ ধর্ম নিয়া আমরা দুনিয়ার মানুষর সামনে কোণঠাসা অইলাম। ধর্মর মাঝে নমাজ আসল, আর নমাজ অইলো শুকরিয়ার শ্রেষ্ঠ ভাষা। সুবহানাল্লাহ। এমনে নায়, সুবহানাল্লাহ পড়ার আগে আল্লায় মেরাজো নিছইন রাসুলুল্লায়। তুমরা ই কথা বিশ্বাস করতে নায়, আর সুবহানর ক্ষমতা জানলে তুরা নাও করতে পারতে নায়। এরলাগি মেরাজর ঘটনা উল্লেখ করার আগে আল্লায় কইছইন, "সুবহানাল্লাজি।" পবিত্র সেই সত্তা, সক্ষম যেই সত্তা, যে সত্তায় তার বন্ধু মুহাম্মদরে মেরাজ রজনীতে মেরাজ নিয়া যায়। মেরাজ সোজা নায়। উম্মে হানির ঘর থাকি জাগাইয়া, জিব্রাইল পাঠাইয়া, বুরাক লাগাইয়া, বাইতুল মাকদিস নিয়া তামাম নবী অকলর ইমামতি করাইয়া, সাত আসমান, সাত জমিন ঘুরাইয়া, আট বেহেশত, সাত দুজখ দেখাইয়া, 70,000 নূরর পর্দা পাইরা, 90,000 কথাবার্তা কইয়া, যে নবীরে জাগা মতো পাঠায়, এই ক্ষমতা সুবহান ছাড়া আর কুনু মাবুদ নাই। এই সুবহান শান পড়তে অইলে আপনে নমাজো হামাইতে অইবায়, নমাজ পড়তে অইবায়। ইটা আল্লার আদেশ। নমাজ পড়তায় নায়, ধর্মর ভিতরে আপনার ঠিকানা অইতো নায়। নমাজ নাই যার, ধর্ম নাই তার। আল্লায় ফরমাইন, "মান তাকাররাবা ইলাইয়া বিন নাওয়াফিলে।" যত মানুষ আমার দরবারো আয়, নফল নমাজ পড়িয়া আমার কিনারা পাইয়া যায়, পরিণামে এ মানুষটা আমার আল্লার ওলি হইয়া যায়। নমাজে মাইনষরে ওলি আল্লাহ বানায়। নমাজ পড়তায় কিতা, আমরার ফরজ নমাজও নাই। নফল পড়তায় কিতা, ফরজ নমাজ নাই। হাজিরিনে কেরাম, নবীয়ে ফরমাইরা, "হুব্বিবা ইলাইয়া মিনাদ দুনিয়া সালাস।" দুনিয়ার মাঝে তিন আমলো মজা পাই। তিব আন-নিসা কুররাতু আইনি ফিস সালাহ। হুজুরে ফরমাইন, "সুনাম বালা পাই, দুর্নামো আমি নাই। তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাড়িয়া দিবায়। তুমি আমার উম্মত অইবায়, নেক কাম করতে অইবায়, গুনার কাম ছাড়তে অইবায়, সুন্নত তরিকা চলতে অইবায়, উসওয়াতুন হাসানা মানতে অইবায়, আমার আদর্শ নিতে অইবায়, হারাম হালাল বুঝতে অইবায়। এসব তুমি করতায় নায়, তুমি আমার উম্মত নায়, যাও না যে চাবায়, আমি তুমার জিম্মায় নায়। হাশরের মহামিলন মেলায় ইয়া রসুল, ইয়া নবী কইয়া চিৎকার দিলে আমি জবাব দিতাম নায়। দুনিয়াত থাকতে তুমি আমার সুন্নত তরিকায় নায়। তুমি আমার উম্মত অইবায়, সুন্নত তরিকায় চলতে অইবায়, উসওয়াতুন হাসানা মানতে অইবায়। হাশরর মহামিলন মেলায় যে জাগার মাঝে আটকা পড়বায়, এই জাগার মাঝে আমার সুপারিশ তুমার পক্ষে পাইয়া যাইবায়। হে আমার উম্মত, আমার জান থাকতে তুমার উম্মতর নাম আমি ছাড়তাম নায়। শর্ত অইলো তুমি চলতে অইবায় জমিনো আমার তরিকায়। তো নবীও চাইরা আপনে বাদ কামো যাইতা না, আল্লায়ও চাইরা আপনে আমি গুনা করতাম না। যদি তা যাই, তে তারা আমরার লগে নাই। হাছা নি বা? আপনে কইলে একটা কাজর মাইনষরে, "এই এতিমগঞ্জ থাকি 2 কেজি ডাইল লইয়া আয়।" মানে কাজর মাইনষে কয়, "আমি পারতাম নায়।" বাদে কইলে, "পশমর বন্দ আমার মই লইয়া আয়।" কাজর বেটায় কয়, "আমি তো পারতাম নায়।" আর তার লগে মাতবায়, পিতলর চোখ বার কইরা কইবা, "তোর ওই এই মুহূর্তে বিদায়, তুমি আইছো আমার ঘরো কিতার দায়? ডাইলও আনতায় নায়, মইও আনতায় নায়।" অনে কামলায় মাথা খুঁজা কয়, "চাচা, আইলাম বাটা চাকরি করার দায়, ডাইল আনা, মই আনা হুনলে গুসা উঠি যায়।" ও চাকরি করতো না উলা খাইতো? উলা খাইতো নি? আল্লায় যে পাঁচবার ডাকইন, "হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, নমাজো আয়, নমাজো আয়, বালা কামো আয়, বালা কামো আয়।" আমরা কেউ নিজে তাত নাই, অনেক তাত নাই, অনেকে উলা খাইতো কইছে উলা। হেও মানুষ, আপনেও মানুষ, দুইটা কথা উল্লেখ না করায় আপনে তারে বিদায় দিলাইলায়। আর আপনে গুলাম, আল্লাহ মুনিব, মুনিবে ডাকাইরা, "নমাজো আয়, বালা কামো আয়, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ।" আপনে আপনার বউরে কইলা, "ও গো বইন, আরো এখান লেপ মরে দেলা।" দূরো, দূরো, অতা মুসলমান দূরো। কিতা বা ইতা হালত লাগাইলায়? ও বুঝিলাও, আমরা কিতা মুসলমান, আমরা নমাজো নাই। কিবা আল্লায় তেবো মানষরে খাবায়, কেনে খাবায়? আর রাহমানু আলাল আরশি ইস্তাওয়া। দয়াময় নাম গ্রহণ করিয়া তামাম দুনিয়া আল্লাহ চালায়। আল্লাহ শুধু নাম কা ওয়াস্তে আছে, তামাম বিশ্ব ভুবন আল্লাহর দয়া খাইয়া বাঁচে। এরলাগি কাফিরর পুয়ায় যত সুখ পায় আর মমিনর পুয়ায় যত কষ্ট পায়, ইতা কিতার দায়? হুজুরে ফরমাইন, "ইন্না জিব্রাইলা মুওয়াক্কিলুন বিহাওয়াইজে বানি আদম।" নিশ্চয় আল্লায় ফেরেশতা জিব্রাইল সৃষ্টি করছইন মানুষর প্রয়োজন মিটাইয়া দিবার দায়। ইজা দাআল আবদুল কাফিরু ক্বালা আল্লাহু তাআলা ইয়া জিব্রিলু ইকদি হাজাতাহু ফাইন্নি লা উহিব্বু আন আসমা দুআহু। হুজুরে ফরমাইন, যখন কাফিরে, শয়তানে, খবিসে, ইবলিসে, মুনাফিকে আল্লাহর দরবারো দোয়া চায়, আল্লায় কইন, "এ জিব্রাইল, এদিকে আয়, অউ গুলামে যা চায় নগদ দিয়া দিলাইবায়, বাকি কুনু কারবার নাই, জানোস নি কিতার দায়?" কউক্কা নাউজুবিল্লাহ। জিব্রাইলে কইন, "আল্লাহ, আমার জানা নাই।" আল্লায় কইন, "এ মানুষটা নাফরমান, এর ভিতরে নাই ইমান, এ শয়তান, এর চেহারা আমি দেখতাম নায়, মনে চাইতো নায়, যত তাড়াতাড়ি পারো এই শয়তানরে আমার দরবার থাকি যেতা চায় দিয়া বিদায় করিলিবায়।" কউক্কা নাউজুবিল্লাহ। আদ দুনিয়া সিজনুল মুমিন ওয়া জান্নাতুল লিল কাফিরিন। মুসলমানর পুয়া ঢাকাত যাইতো যে বনু টেকা নাই, অত কষ্ট কিতার দায়? মুসলমান আইছে দুনিয়াত শাস্তি পাইবার দায়, আর কাফির আইছে ফুর্তি করার দায়। যেমনে মুসলমান বেহেস্তো যাইবো, চিন্তার কুনু কারণ নাই, আর কাফির যেমনে জাহান্নামো হামাইবো, আগুন ছাড়া কুন্তা নাই। অইছে নি? গরম বালু নায় বা, গরম বালু দি সেক দেওয়া যায় না, আর হি তো দুজখর আগুন, বুঝছো নি বা? এমন আগুন, আল্লায় নবীরে কইলা, "বন্ধু, জানো নি কিতা আগুন? ওমা আদরাকা মা হিয়া নারুন হামিয়া।" বন্ধু, চিনো নি কিতা আগুন? নারুন হামিয়া, প্রজ্বলিত আগুন। ও কুচাই ওয়াজো গেছলাম, আর এখন মজুব কই থাকি আইছে, পাগলা বেটা। "হুজুর, হুজুর, কিতা কইলা? কিতা কইলা?" আমি কই, "নারুন হামিয়া, প্রজ্বলিত।" কয়, "ও সোনা মাই, আমি তাত নাই।" আল্লাহ, বেটা বেহুশ অই গেছে নু। ওয়াজো মাইনষে আসলে না, আইসো না, আসল ইমানদার, আসল ইমানদার। নারুন হামিয়া কইতে তার ইমানে আগুনরে সামনে আনিচ্ছে, দুজখর আগুনরে। কইছে, "ও সোনা মাই, আমি তাত নাই।" আর মাইনষে আসলে না তো আইসো না রে বা, ইমানে জুশ মারিচ্ছে বেটার। ইজা দাআল আবদুল মুমিনু ক্বালা আল্লাহু তাআলা ইয়া জিবরিলু আহবিস হাজাতাহু ফাইন্নি উহিব্বু আন আসমা দুআহু। যখন মমিনে মুসলমানে কাইন্দা বুক ভাসায়, চকুর পানি ছাড়িয়া যায়, মৌলারে জানায়, "মালিক, আমারে কষ্ট পাইছে, তুমি সান্ত্বনা দিবায়।" আল্লায় ফরমাইন, "এ জিব্রাইল, এদিকে আয়, আমার অউ বান্দায় যা চায় তুমি আটকাইয়া রাখবায়, দিলে অইতো নায়, জানোস নি কিতার দায়?" কউক্কা সুবহানাল্লাহ। জিব্রিল বলছে, "আল্লাহ, আমার জানা নাই।" আল্লায় ফরমাইন, "এ মুসলমান, তার ভিতরে আছে ইমান, আমি আল্লায় তারে দেখবার মনে চায়, তুমি তারে দেলাইবায়, গেলে আইতো নায়, আমার বন্দার চেহারা দেখতাম নায়। ও আমি আল্লায় যারে বালা পাই, তিন বেড়া লাগাইয়া চিন্তার মাঝে রাখিয়া বারবার যেন কান্দি কান্দি আমার দরবারো আমার বান্দায়, আমার বন্দার চেহারা দেখলে আমার মনে বড় বালা পায়।" মুমিনর এক চিন্তা যায়, আরক চিন্তা আয়, এক সমস্যা যায়, আরো বড় সমস্যায় পায়। ইটা কে করে? আল্লায়। ইন্না মাআল উসরি ইউসরা, দুঃখে যারে লাগাল পায়, সুখ আইতে বেশ বাকি নাই। جفا جو عشق میں ہو جفا ہی نہیں، ستم نہ تو محبت میں مزہ ہی نہیں۔ ডক্টর ইকবালর পরিভাষায়, আল্লায় যারে বালা পায়, জমিনর মাঝে তারে কষ্টর মাঝে ফালায়, কষ্টের স্টিম রুলার চালায়। এ বদন ভিজিয়ে গেল নয়নের জলে, ভালোবেসেছিলাম আল্লাহ আমায় কান্দাইলে। ইটা নিয়ম, যারে আল্লায় বালা পায়, ই মাইনষরে দুনিয়ার মাঝে কষ্ট দিয়া যায়। দেখো, ইব্রাহিম আলাইহিস সালামরে আগুইন দি জ্বালায়, ইউনুস নবীরে মাছে খায়, ইউসুফ নবীরে কুয়ার মাঝে ফালায়, জাকারিয়া নবীরে এক রাতে ছিড়িলায়, আইয়ুব আলাইহিস সালামরে 18 বছর রোগর মাঝে রাখিলায়। কারুন, নমরুদ, ফেরাউন, সাদ্দাদ, ইতার সর্দিও নাই, কাশিও নাই, তাপও নাই, বেমারও নাই, কুন্তাও নাই। ই ধর্ম আইছে দুখ সাগরো ভাসাইয়া দিবার দায়, যাইতা অইবায় সুখের ঠিকানায়। ইব্রাহিম আলাইহিস সালামর মউত যে সময় আয়, অউ সময় আজরাইলে কয়, ও জিব্রাইলে কয়, "ও আল্লার রসুল, আমি আইছি আপনার জান নিবার দায়।" জিব্রাইল, খাড়াও, আগে গিয়া অখান আমারে বুঝাও, এক বন্ধুয় চায়নি আরক বন্ধুরে জানে মারবার দায়? জিব্রাইলে কয়, "ইখান তো আমার জানা নাই, অখান জানি নাই ভাই।" গেছইন গিয়া কইন, "আল্লাহ, তুমার ইব্রাহিম খলিলে কইছইন, এক বন্ধুয় আরক বন্ধুরে চায়নি প্রাণে মারার দায়।" বুলে, "তুমি গিয়া কইও আমার বন্ধুরে, এক বন্ধু আরক বন্ধুর বাড়িত যুদি আয়, আর রাস্তার মাঝে ফিসলা খাইয়া পড়ি যায়, অউ ডরে কি বন্ধুর বাড়ি ছাড়িয়া যায়?" হেন কইন, "আল্লাহুম্মা রফিকাল আলা, আল্লাহুম্মা রফিকাল আলা।" ঠিক আছে, রাস্তার মাঝে ফিসলা খাইবার সম্ভাবনা থাকলে বন্ধুয় বন্ধুর বাড়ি ছাড়তো নায়। "এ জিব্রাইল, তুমার মনে যেলা চায়, অলা আমার জান কবজ করবায়।" কত সময় আমার বন্ধু আল্লাহ দেখা যায়। হাজিরিনে কেরাম, কষ্ট অইবো, ইসলাম গ্রহণ করবায়, ইমান রাখবায়, কষ্ট পাইবায়। যত কষ্ট অয়, অত মান বাড়ি যায়। হুজুরে ফরমাইন, "আল ইনসানু মাদিনুন কামা মাদানি যহবে ওয়াল ফিদ্দা।" মানুষ অইলো খনির ন্যায়, খনিটা কিবা সোনা দি বানায়, নাইলে রূপা দি বানায়। খনি অইলো স্বর্ণের নাইলে রূপার। স্বর্ণ এবং রূপা বাদ দিয়া যারে আগুইন লাগাইবায়, জ্বলিয়া পুড়িয়া ছারখার অইয়া যায়। আর স্বর্ণ আর রূপারে যত আগুইন দিবায়, অত তার মান বাড়ি যায়। হুজুরে কইরা, মানুষ অইলো খনির ন্যায়, খনিটা কিবা স্বর্ণের নাইলে রূপার। আল্লার রসুলর কত হেকমত। এর অর্থ, সোনা রূপারে জাল দিয়া বানাইছে, আগুইন লাগাইছে, কত গাউনি গাওয়াইছে, ফুস্তি কততা করছে, এর বাদে নায় ফুড়ির গলার হার অইছে। স্বর্ণরে চিন্তা করে, "স্বর্ণ, তুমি যে মেয়ের গলাত আইলায়, কিলা আইলায়?" কইবো, "হুজুর, আপনার লাখান মাগনা খাইয়া খাইয়া নায়। আমি আছলাম মাটির তলায়, কুদালতি উঠাইছে, সুয়াগা ফুরাইছে, আগুনি জাল দিছে, পরে কত সুইজি গাওয়াইছে, বাদে নায় অউ ফুড়ির গলার হার বানারে বানাইছে।" কিতা বুঝা গেল? ইটরে একবার জ্বালাই ফালাইলে 1000 বছর তলেও ইট পাওয়া যায়, ইট আর মাটি অইতো নায়। এরলাগি এক টুমা ইট 15 টেকা, এক উড়া মাটি 1 টেকা, টেকা দিতো নায়, বাজার লইয়া যাও। ইট এখান 15 টেকা, কিতা দাম, ইটা জাল খাইছে। কিতা জাল খাইছে বা? আগুনে জাল খাইছে, কষ্ট অইছে। মুসলমান অলা, ইমান অলা, ইসলাম অলা। যত নবীরে আল্লায় নবী বানাইছে, নিজর বাপর দেশ ছাড়িয়া হিজরত করিয়া অইন্য বায় গেছে। নবীর পূর্ব শর্ত হিজরত করতে অইবায়। হিজরত করতায় নায়, তুমি নবী নায়। লাগি যে নবী জন্ম নিছে, নিজর বাপর বাড়ি ছাড়িয়া অইন্য বায় গেছে। আমরা গজল গাইতাম বা, মক্কা ছাড়িয়া নবী মদিনাতে যায়, জন্মভূমির মায়ায় নবী ফিরে ফিরে চায়। সুজা কথা, নিমাজলর ছেলে নিমাজলর মাইনষে মাইরা দিলাইবো অইন্য বায়, এর চাইতে বড় দুখ জমিনো আর নাই। নবী অওয়া সুজা নায়। মানে সামান্য জরা কষ্ট করলে ইমান বাদ দিলায়। এরলাগি আল্লায় ফরমায়, "তুমরা যারা ইমানদার অইবায়, হকাল আগে আমার বন্ধু ইব্রাহিমর ইতিহাস দেখবায়।" وإذ ابتلى إبراهيم ربه। ইব্রাহিম নবীরে আল্লায় পরীক্ষা করলা, "أسلم, এ ইব্রাহিম, তুমি মুসলমান হও।" তান কইলা, "إني أسلمت لرب العالمين।" হ্যাঁ, আমি মুসলমান অইলাম। বিশ্ব প্রতিপালকের দায় মুসলমান অইয়া যায়। অউ সময় আল্লায় আগুন লাগায়। নমরুদরে কইলা, "আগুন লাগা।" জিব্রাইল আইলা, আইয়া কয়, "ও আল্লার খলিল, এমন আগুন লাগছে, জ্বলিয়া ছারখার অইবায়, সাহায্য চাইলে আমার গেছে পাইবায়।" কিলা সাহায্য করবায়? "আমার 600 নূরর পাখা দিছইন আল্লায়, একটা ঝাপটা মারলে আগে ঠিকানা পাইতো নায়।" কইন, "না রে জিব্রাইল, আমি সাহায্য নিতাম না, ইতা আমার দরকারও নাই। আর আমি এমন আল্লার গুলাম নায়, আল্লায় মরে দেখতো নায়। গেল কিছুদিন আগে আমার আল্লার লগে চুক্তিপত্র অইগেছে, আমি আর আমি নায়। আমার 3.5 হাত দেহের ভিতরে যা পাওয়া যায়, আল্লা ছাড়া আর কুনু মাবুদ নাই। এখন যদি আমারে জ্বালাইয়া আমার আল্লায় শান্তি পায়, আমার বাঁচার দরকার নাই। এ জিব্রাইল, তুমি সাক্ষী দিও দুনিয়ায়, ইব্রাহিম জ্বললো কিতার দায়? তুমি কইও, ইব্রাহিম জ্বলিয়া ছারখার অইছে আল্লার মন পাইবার দায়।" إن الله لا ينظر إلى أموالكم وصوركم ولكن الله ينظر إلى قلوبكم ونيتكم। হুজুরে ফরমাইন, আল্লায় মানুষর বাহ্যিক বেশভূষা দেখে না, মানুষর মনর মণিকোঠায় কুন্দন লুকাইয়া রাখলায় মন না দেখিয়া ছাড়ে না। অউ মনর দাবিতে ফলাফল অয়। হাজিরিনে কেরাম, আল্লায় তৌফিক দিতা, আমি আমার কথাটা রাখিলাম। وآخر دعوانا أن الحمد لله رب العالمين.